అక్కో మళ్ళేం పెంట అదే వంట చేస్తున్నావు, అలోవెరాని కడిగేస్తున్నావేంది, ఏమన్నా కూర గిట్ల వండుతావా ఏంది అని షాక్ అయితున్నారు కదా! లేలే ఈసారి వంట గాదు. వంటకి బ్రేక్ ఇచ్చేసిన. వంటలు చేసి చేసి నాకు గూడా బోరొచ్చింది. అందుకే కొత్తగా ట్రై చేద్దాం అనుకున్నా. అయితే ఈ మధ్య యూట్యూబ్‌లో చూస్తే ఎవ్వరు సోపులు ఆళ్ళే చేసుకునుడు కనిపించింది. మనం గూడా ఎందుకు ట్రై చేయొద్దు అని చెప్పి నాకు గూడా అనిపించి ఇవాళ నేను గూడా నా కోసం సోపులు రెడీ చేసుకుందామని ఇగో ఇట్లా చేస్తున్నా. నేను మొత్తంగా ముచ్చటగా 3 సోపులు చేస్తున్నన్నట్టు. 3 సోపులు 3 డిఫరెంట్ ఇంగ్రీడియెంట్స్ యాడ్ చేస్తున్నా. 3 స్కిన్ టైప్స్ వాళ్ళకి యూజ్ అయితాయి అన్నట్టు. అవి ఏంది అనేది ఈ చిన్న షార్ట్‌లో ఎక్స్‌ప్లెయిన్ చేసుడు అన్నీ క్లియర్‌గా చెప్పుడైతే కష్టం అని చెప్పి లాంగ్ వీడియో అయితే తీసిన. అది ఆల్రెడీ యూట్యూబ్‌లో కూడా అప్‌లోడ్ చేసిన. మీరు కావాలంటే మన ఛానల్‌కెళ్ళి లాంగ్ వీడియో చూసేయండి. మీరు కూడా తెలుసుకోవాలి అనుకుంటే. అదేమో గాని నేను ఎట్లా చేసినో అది రిజల్ట్ ఎట్లొచ్చిందో అనేది మీకు బాగా తెలుసుకోవాలని ఉంటది కదా! సో దానికోసం అయితే చూసేయండి. నేను చేసిన సోపుల అవుట్‌పుట్ అయితే ఇట్లొచ్చింది. మరి ఇది సక్సెస్ అయిందా? ఫెయిల్ అయిందా? అనేది లాంగ్ వీడియోని కింద ట్యాగ్ చేస్తా చూసేయండి. బాయ్ మరి.